އަދި ފަހަތުން އޭރިއާ ތެރެއިން ގާސިމް ތޯއިބް އަތުގަ ބޯޅަ ޖެހުނު. މީގަ އަފްސީ، ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ. އަދި ފަސް ޑިފެންޑަރުން ލައިން ކުޅުނު ކަމުގަ ވިޔަސް ތަންކޮޅެއް އަވަހަށް އެބަ ބައެއް ބޯޅަތަކުގަ ބީޓުވޭ. ހާއްސަކޮށް ހަމަ އެމީހުންގެ ވާތު ފަޅިން ތޯއިފް ވެސް ތަންކޮޅެއް ރަނގަޅަށް އެ ބޯޅަތަކުގަ ތަންކޮޅެއް ކެތްތެރިކަމާއެކު ޑީލް ކުރެވިއްޖެ ކަމަށް ވަންޏާ ރަނގަޅުވާނެކަން. ތަންކޮޅެއް ބާރަށް ދެވެނީ އަޅުގަނޑު ބުނާނެ. އެ ބޯޅަތަކުގަ ތަންކޮޅެއް ހަމަ ޖެހިފަ ރަނގަޅަށް އެ އޭންގަލްއުން އެބަ ޑިފެންސް ކުރަން، އެ ޑީލް ކުރަން އެބަ ޖެހޭ. އަނެއްކޮޅުން އަޅުގަނޑު ހިތަށް މިހާރު އަހަރުމެން ކުރިން ފާހަގަކުރި ޒަބާ ހުރަސްތަކެއް ނަގާ ވަރަށް އަވަހަށް ބޮކްސް ތެރެއަށް ބޯޅަ ވައްޓާލާ ވާހަކަ. އެއާ ހިލާފަށް ދެންމެ އަޅުމެން ފެނުނު ހަމަ ނަމްބަރު 15 މަންޒުރުލް އިސްލާމް ތިން ކުޅުންތެރިން ރާއްޖެ ހަމަ އޭރިއާ ތެރެއިން ރާއްޖޭގެ ތިން ކުޅުންތެރިން ބީޓުކޮށްފަ އުނދަގުލުން ހަމަ ހުރަސްކޮށްލިތަން. އެއީ އަޅުގަނޑު މި ފާހަގަކޮށްލާ ކަމަކީ އަފްސީ، އެ ބޯޅަތަކުގަ ތަންކޮޅެއް ހަމަޖެހިގެން 1v1ގަ ރަނގަޅު ޑިސްޓަންސްގަ ރަނގަޅު އޭންގަލްގަ އެބަ ޑިފެންސް ކުރެވެން ޖެހޭ. އެހާ ފަސޭހައިން ބީޓުކޮށްލާ ކަމަށް ވަންޏާ ފަސް ޑިފެންޑަރުން ލައިން ކުޅުނު ކަމުގަ ވިޔަސް އެއީ ހަމަ ގައިމުވެސް އިތުރު އުނދަގޫތަކަކާ ނޫނީ އިތުރު ގޯލް ސްކޯރިން ޗާންސްތަކެއް ބަންގްލަދޭޝަށް ހަމަ ގައިމުވެސް ކްރިއޭޓް ވެގެންދާނެ ފުރުސަތުތަކެއް. އަދި 1-0ކުން ރާއްޖެ ކުރީގަ މިއޮތީ ޕެނަލްޓީއަކުން ސެންޓޭ ކާމިޔާބު ކުރި ގޯލު. ހައިޝަމް. ލޫތު. ކުރިއަށް ދިން ބޯޅަ މިރުޖުލް އިސްލާމް. އޭނަ ކައިރި ގާސިމް ތޯއިފް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރޭ އެބަ. އަދި ރެފްރީގެ ނިންމުންތަކާ މެދުގަ ބަންގްލަދޭޝް ކުޅުންތެރިން ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ފާޅުކުރަމުން މިދަނީ. ފައުލު ކުރި ހިސާބުން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އީނާޒް. އެއްބަޔަށްވުރެ ކުރި ބަންގްލަދޭޝް ކުޅުންތެރިން. ނަޒްމުލް. މިރުޖުލް އިސްލާމް. އަބްދުﷲ އުމަރު. ފަހަތަށް އިސްމާއިލް ހުސެން. ޓީމްގެ ކެޕްޓަން މަނިކް. ކަނާތް ފަރާތުން ކުރިއަށް މިއަރަނީ ހައިޝަމް. ހައިޝަމް. އަނެއް ކައިރި މަނިކް. އަނެއް ނައްޓަ މެދެރެ ވަރަށް ބޮޑަށް ހުސްކޮށް މި ރީއްބެ. ފަހަތަށް އީނާޒް. ސީދާ ސެންޓޭ. ހައިޝަމް. ބޯޅަ ހިފަހައްޓާ މިވަގުތުކޮޅުގެ ތެރޭގަ ރާއްޖޭން ކުޅެމުން މިދަނީ ކޮންޓްރޯލްގެ ދަށުގަ ބާއްވައިގެން. މިގޮތަށް ކުޅުން ވަރަށް މުހިއްމެ. ސޮބާ ކުރިން ފާހަގަކުރި ބޯޅަ ހިފަހައްޓަން. ހަފްސީ މިހާރު ހަމަ ލީޑު ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވަރަށް ރަނގަޅަށް ބޯލް ޕޮސެސްކޮށްގެން މިގޮތަށް ހިފަހައްޓައިގެން ހަގީގަތުގަ އެބަ ކެތްތެރިކަމާއެކު ކުޅެން އެބަޖެހޭ. އެހާ ފަސޭހައިން ބޯޅަތައް ދޫކޮށްލުމަކީ އަތުގަ އޮންނަ ބޯޅައެއް. މި އެޓޭކް ކުރާއިރު އަޅުގަނޑުމެންނަށް ޑިސްއެޑްވާންޓޭޖަކަށް ވާނެ. އެކަމު ވަރަށް ރަނގަޅަށް ގިނަ ވަގުތު ހިފަހައްޓައިގެން ކުޅެމުން އަންނަތަން މި ފެންނަނީ. މީ ހަގީގަތުގަ ޓީމަށް ވަރަށް މުހިއްމުވާނެ ކަމެއް. އެއީ އެހާ ފަސޭހައިން ބޭނުންހާ ގަޑިއަކު އެޓޭކެއް ނުކުރެވޭ. އެހެންވެ ރަނގަޅު ވަގުތު އެބަ ހޯދަން ޖެހޭ. ކިހިނެއްކަން އެޓޭކް ބްރޭކް ކުރެވޭނީ، ރަންތަކަށް އެބަ ބަލަން ޖެހޭ. އޭރިއާ ތެރެއަށް ނަގާދިނީ އައިހަމް. ވޯޓާ ބްރޭކަށް މިދިޔައީ. 31 މިނެޓް ކުޅެވުނީ 1-0ކުން ރާއްޖެ ކުރީގަ. ދެންމެ ހަފްސީ ހަމަ މި ފެނިގެން ދިޔައީ ހަމަ އެގޮތަށް ގިނަ ވަގުތު ހަގީގަތުގަ އަތުގަ އޮންނަ ބޯޅަ ތަންކޮޅެއް ސިމްޕަލްކޮށް، ބޯޅަ ޕާސްކޮށްގެން ޕޮޒިޝަން ހިފޭއްޓުމަކީ ފައިދަށަށްލައިގެން ބޯޅަ ހިފޭއްޓުމެއް ނޫން ކަންނޭނގެ. ރަނގަޅަށް ޕޮޒިޝަން ވައިސްކޮށް ބޯޅަ މި ދުއްވާ ސަރކިއުލޭޓް ކުރުމަކީ ހަގީގަތުގަ ޓީމަށް އިތުރު އެޑްވާންޓޭޖެއް އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ. އެ ވަގުތަކީ އޮޕޯނަންޓް ޓީމު ބޯޅަ ހޯދަން އަންނަ ވަގުތު، އެ ޑިސްއޯގަނައިޒް ވާ ވަގުތު ރަނގަޅު ޓައިމުގަ އެޓޭކް ކުރަން ހަގީގަތުގަ އެހެން ވިސްނާފި ކަމަށް ވަންޏާމު ދިވެހި ޓީމަށް ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ މި ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުރިއަށް އޮތްތާވެސް އެގޮތަށް ކުޅެވިދާނެ. ދެން ފަހަތުން ޖަހާ ގޯލް ކިކު ނޫނިޔާ ފްރީ ކިކްތައް ވެސް ވީހާވެސް ބޮޑަށް ނުޖަހާ އެ ބޯޅަ ފައްޓައިގެން އަތުގަ ބޭއްވުން އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ. އެއީ ދިވެހި ޓީމަށް ލިބޭނެ ހަމަ ގައިމުވެސް އެޑްވާންޓޭޖެކޭ އަޅުގަނޑު ބުނާނީ. އަދި މި މެޗުން ރާއްޖޭގެ ޓީމު މޮޅެއް ހޯދަން އެބަޖެހޭ. އަދި ކޮންމެހެން މުބާރާތުގެ ފައިނަލަށް ފުރުސަތު ބަންދުވިއެއްކަމަކު، ރާއްޖޭގެ ދައުވަތަކަށް ރާއްޖޭގެ ފުޓްބޯޅައިން 75 އަހަރު ފުރުން ފާހަގަކުރުމަށްޓަކާ ސަރަހައްދީ އިތުރު ތިން ގައުމު ގެނެސްގެން ކުޅޭ މުބާރާތުގަ ރާއްޖެއިން މޮޅެއް ނުލިބި ނިންމާލުމަކީ ވަރަށް ބޮޑު ހިތްދަތި ކަމަކަށް ވާނީ. ބަނގްލަދޭޝްގެ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުންގެ އެކީގަ މެޗު ކުޅެމުން މިދަނީ. އިސްމާއިލް ހުސެން. އަބްދުﷲ އުމަރު. ރަބީ އޭރިއާ ތެރެއަށް ނަގައިދިނީ. އައިޝަމް ބޮލުން ދިފާއު ކުރި. މަނިކް. ގާސިމް ތޯއިފް. އެމްޑީ އަބްދުﷲ އުމަރު ބަނގްލަދޭޝް ޓީމު. އަދި މެޗުގެ ފުރަތަމަ ހާފުން 33 މިނެޓު ނިމުނީ. ފަހު 15 މިނެޓުގެ ސެންޓޭ. ފޮނުވާލި ބޯޅައަށް އިލާން. އެހެން ކޮންޓްރޯލް ކުރަން ޖައްސާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މަނިކް. އަދި ބަނގްލަދޭޝް އެމީހުން ހިތްވަރު ކުރަމުން މިދަނީ މުބާރާތުގެ ފައިނަލުގެ ދެވަނަ ޖާގަ ހޯދުމަށްޓަކާ. އެކަން ކުރެވެން އޮތީ މިރޭ ރާއްޖެ ބަލިކޮށްގެން. ފައުލް ކުރީ ކަމަށް ރެފްރީ ނިންމި. އެމްޑީ އަބްދުﷲ އުމަރަށް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމާފަ މިއޮތީ. ބޯޅަ ކޮންޓްރޯލް ކޮށްލި ފަހުން ސެންޓޭ. އިސްމާއިލް ހުސެން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. އެންޑީއަކީ ކުރިން ގައުމީ ޓީމުގެ ގަވާއިދުން ޖާގަ ހޯދަމުން އައިސް ވަރަށް ބޮޑު މެދުކެނޑުމަކަށް ފަހުގަ އަލުން ކޯޗު އިސްތަވާ ނުރުބާނީއާ އެކީގަ ދެންމެސް ހަމަ ހުރަހެއް އޭރިއާ ތެރެއިން ހަމަ ހުރަސްކޮށްލިތަން ފެނިގެން މިދިޔަ. ގާތްގަނޑަކަށް ބަނގްލަދޭޝްގެ އެޓޭކު ހަމަ މުޅި އެޓޭކު ބިނާވެފަ މިއޮތީ އޭރިއާ ތެރެއަށް ނަގާދޭ ހުރަސްތަކުން. މަދު ބޯޅައެއް، ދެ ބޯޅަ މިހާތަނަށް ފުރަތަމަ ހާފަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް ދެ ބޯޅައެއް އެހެން ވަދެގެން އެޓޭކަކަށް ބަދަލުކޮށްލަން މަސައްކަތްކޮށްފަ ވަނީ. އަބްދުﷲ އުމަރު. ފަހަތުން ކީޕަރު ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި. އީނާޒް. އީނާޒް ބޮލުން ޖައްސާލި ބޯޅަ މިފަހަރު ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ލިބުނީ. އެހެންނަމަވެސް އޭނަ ހުއްޓުވަން ފައުލު ކޮށްފަ މިއޮތީ. މީ އަޅުގަނޑު ފާހަގަކޮށްލި ކަންތައް ހަފްސީ. މީ އެ ކުޅޭ ދިގު ބޯޅަތަކުގަ ޑިފެންޑަރުން ވިން ކުރާއިރުގަ ދެވަނަ ބޯޅަ މިޑްފީލްޑަރުން ނެގުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންނޫނީ އޭގެ ފައިދާ ހަގީގަތުގަ އޮޕޯނަންޓް ޓީމުން، ބަނގްލަދޭޝް ޓީމުން ނެގުން އެކަށީގެންވޭ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލި ކަންތައް. އެއީ ބަނގްލަދޭޝް މިކަންކަން ކުރަނީ އެބަ އިނގޭ. އެހެންވެއްޖެޔާ އެއަށް ކުރީބައިގަ ތައްޔާރު ވެވިފަ އެބަ އިންނަން އެބަޖެހޭ. ކޮންސަންޓްރޭޝަން ލެވަލް އެއަށްވުރެން ތަންކޮޅެއް ރަނގަޅުވާން އެބަޖެހޭ. ހާއްސަކޮށް ޑިފެންޑަރުން ޑްރޮޕްވާ ހާލަތުގަ ހޯލްޑިން މިޑްފީލްޑަރު އެބަ ޖެހޭކަން އެ ބޯޅަ ވިން ކުރަން، އެ ބޯޅަ ނަގަން. އެގޮތަށް އެއަށް ނުވިސްނާ ކަމަށް ވަންޏާމު މި ގޭމުގަ ހަގީގަތުގަ ބަނގްލަދޭޝްއަށް މި ލިބެނީ އިތުރު ހަމަ ފުރުސަތުތަކެއް އެ މީހުންނަށް ގޭމަށް އެނބުރި އަންނަން ނޫނިއްޔާމު ގޯލު ޖެހުމަށް އިތުރު ފުރުސަތުތައް ތަނަވަސް ކުރުމަށްޓަކާ. އަދި އައިޝަމް ކުރި ފައުލަށް ރީނދޫ ކާޑެއް ވެސް ދައްކާފަނީ. އެމްޑީ މުޖީބުރް ރަހްމާނު ބޯޅައާއެކީގަ ދެމިގެން ވަގުތު ފައުލް ކުރި. ކުރިއަށް ފޮނުވާލަން. މަޑުމަޑުން ޖައްސާލި މި ނަޒްމު ކުރިއަށް ފޮނުވާލަން. މާބޮޑަށް، މާބޮޑަށް، މާބޮޑަށް ބޭރަށް. ނަޒްމު ކުރިއަށް ފޮނުވާލި. އަދި 20 އަހަރުން ދަށުގެ ޓީމް. ވަރަށް ޒުވާން ކުޅުންތެރިން އެބަ ތިބި މި ޓީމުގަ. 20 އަހަރުން ދަށުގެ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ. ފަހަތުން ކީޕަރު ހުސެން ޝަރީފް، މާޒިޔާގެ ކީޕަރު. އިސްމާއިލް ހުސެން. މުޖީބު ރަހްމާން. ކެޕްޓަން މަނި. އޭރިއާ ތެރެއިން ކީޕަރު ހުސެން ބޯޅަ ލިބިގަތީ. ފުރަތަމަ ހާފް ލީޑުގަ އޮވެ ނިންމާލުން ރާއްޖޭން ހަމަ ވަރަށް މުހިއްމު. ކީޕަރު ހުސެން. އަދި ކޮންމެ ބޯޅަޔަކަށް ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ސެންޓޭ. ސެންޓޭ. އިލާން މި ހުސްވަނީ. އައިހަމްއަށް ދޭން ބެލީ. މަނިކް، އޭނަ ކާރި އައިޝަމް. ލޫތު، ވަރަށް ރަނގަޅު ބޯޅައެއް މި ހޯދީ، އޭރިއާ ތެރެއަށް ވަނީ މި. ވަދެފައި ނަމަވެސް ނަގާދޭން ކުޅުންތެރިޔަކަށް ދެވޭވަރެއް ނުވި، ބަނގްލަދޭޝް ކުޅުންތެރިން ބޯޅަ ހޯދި. ނަޒްމު. ރަބީ. އިބްރާހިމް ވަހީދު. ފައުލު. އިއްބެ ފައުލު. ވަރަށް ރަނގަޅު ހަމަ އިއްބެގެ ހަމަ ޑިލޭ ކުރުމަށްފަހު ވިން ކުރި ބޯޅައެއް. ހަގީގަތުގަ މިހިސާބުން އެބަ ޖެހޭ އެ ބޯޅަތައް ހުއްޓުވަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އިތުރަށް ބަނގްލަދޭޝްއަށް އެ ބޯޅަ ޕްރޮގްރެސް ކުރުމުގެ ޗާންސް ކުޑަވެގެންދާނެ. ހަމަ އިއްބެގެ ފަރާތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، އަދި ކުރިން ދެ މެޗުގަ ބަލިވި ކަމުގަ ވިޔަސް އިއްބެގެ ފަރާތުން ހަމަ ވަރަށް ޕޮޒިޓިވް ކުޅުމެކޭ ހަގީގަތުގަ، ދުވަސްތަކަށްފަހު އެނބުރި ގައުމީ ޓީމަށް އައުމަށްފަހު މި ފެނިގެން މިދަނީ. ފާރިސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް ބޭރުވީ މި. ބަނގްލަދޭޝް ކުޅުންތެރިން ޖާގަ ހޯދާ އެބަ ބޯޅަ ކުރިއަށް ފޮނުވާލަ. ނަޒްމުލް ވަރަށް ރަނގަޅު ޕާހެއް. ހިސާބުން ހަމަ ނިންމުން ވެސް ރަނގަޅު. ހަމަ ޑީ އޭރިއާ ބޭރުން ހިސާބުން ހަމަ ޓަޗް ޖައްސާލުމާއެކީގަ ކުރިއަށް ފޮނުވާލަން ގަސްތުކުރި ނަމަވެސް ފާރު ކޯނަރަކަށް ބޭރުވީ. ބަނގްލަދޭޝްގެ ސަޕޯޓަރުން ހަމަ ވަރަށް ފޯރީގަ ޓީމަށް ހިތްވަރު ދެމުން މިދަނީ. ބަނގްލަދޭޝް ކުޅޭ ކޮންމެ މެޗެއްގައިވެސް އަޅުމެންނަށް މި މަންޒަރު ތަކުރާރުވަމުން މިދަނީ. ނަގާދިން ކޯނަރު. އިބްރާހިމް ވަހީދު އިއްބެ ދިފާއުކޮށްފަ ސާފުކޮށްލީ މި. އަބްދުﷲ އުމަރު. ޝާހިދު ހަސަން. ރަބީ. ދެ ކުޅުންތެރިން ވެއްޓުނީ ހައިޝަމް ފައުލް ކުރީ ކަމަށް ރެފްރީ ނިންމި. ފުދޭވަރަކަށް އަވަހަށް ބަނގްލަދޭޝް ކުޅުންތެރިން ކުޅުން ފެށީ މި ކުރިއަށް އޭރިއާ ތެރެއިން ހުރަސް ކޮށްދެވޭތޯ ބެލި. ރަނގަޅަށް ނަގާ ނުދެވި ފަހަރު. ނަމްބަރު 15 މިރަޖުލް އިސްލާމް ބޯޅަ ނަގާދޭން ބެލި. ފުރަތަމަ ހާފުން ފަހު، އަދި ފުރަތަމަ ހާފްގެ ފަހު 4 މިނެޓު ބާކީ މިއޮތީ. 1-0ކުން ރާއްޖެ ކުރީގަ މިއޮތީ. ސެންޓޭ ޕެނަލްޓީން ކާމިޔާބު ކުރި ގޯލުން. ފަހަތުން ކީޕަރު ހުސެން. ސެންޓޭ ބޯޅަ ލިބިގަންނަނީ. އައިހަމް. އަބްދުﷲ އުމަރު އަތުން ބޯޅަ ބޭރަށް ދިޔަ. ރަނގަޅު ރެފްރީ ލައިސްމާނުގެ ނިންމުން ހަމަ ބަރާބަރު ދެންމެ. އައިހަމް ހަމަ ރީއްޗަށް ބޯޅަ ބޭރުވާން ވެ. އަދި ބެންޗުން މާބޮޑަށް އެޕީލްކޮށް. ރެފްރީއަށް މި، ސޮބާ މީ އަސްލު ރެފްރީއަށް މިހާވަރަށް އެޕީލް ކުރަން ޖެހޭ ކަހަލަ ހާލަތެއް ވެސް ނޫން. އަނެއްކާ ހަމަ ވަރަށް ބެންޗާ ވެސް ވަރަށް ކައިރި ވަރަށް ރީތިކޮށް ދެންމެ ފެންނާނެ. މީގަ އެ ހަމަ އަފްސީ ހަމަ އަޅުގަނޑު މިއަދު ކުރިން ވެސް ފާހަގަކޮށްލިން. މި ހާލަތްތަކުގަ ބަލިވާއިރުގަ ފްރަސްޓްރޭޝަނަކީ ގަސްތުގަ ހަގީގަތުގަ އެގޮތަށް ބޭނުންވާތީކީ ވެސް ނޫން. އެކަމް މީގެ ތެރޭގަ ވަދެވިފަ ހުންނަ ވަރުން ހަގީގަތުގަ އެގޮތަށް ރިއެކްޝަން އެ ދަނީ. މީ ހަމަ ކޮންމެ ޓީމަކަށް ވެސް ދިމާވާނެ ކަހަލަ ހަމަ މި ވަގުތުތައް މި އަންނަނީ. އެކަމު އޭގަ އެބަޖެހޭ ކަންނޭނގެ. ރަތް ކާޑެއް މި ދެއްކީ. ވަރަށް ބޭކާރު ކާޑެއް ހަމަ އޮފިޝަލަކަށް ރަތް ކާޑު ދެއްކިތަން މި ފެނިގެން މިދިޔައީ. ހުއްޓާ ނުލާ ހަމަ މި އަނެއް އެއްވެސް އޮފިޝަލެއް އެގޮތަށް ރެފްރީއަށް މުހާތަބު ކުރާ ކަމަށް ވަންޏާމު ރެފްރީއަށް އޭގެ ބާރު ލިބިގެން ވޭ ހަމަ މި ބެންޗުން ފޮނުވާލަން. ރެފްރީ ވަރަށް ކެތް ކުރި ކާޑެއް ނުދައްކާ. ރަވީ. ސީދާ އައިހަމް ފަޔަށް މި ދިނީ، ދެވުނީ. އައިހަމް. ސެންޓޭ، ސެންޓޭ ބޯޅަ ހިފައިގެން އެތެރެ ޖެހި ކުރިއަށް މި ދިނީ އިލާންއަށް. މުދައްރިސް ކުޅުންތެރިން. ކެޕްޓަން މަނިކް. ކަނާތް ފަރާތުން ހުރަސް ނަގައިދިނީ މި. ނަޒްމުލް. ކެޕްޓަން މަނިކް. ކަނާތް ފަރާތަށް ހަމަ ބޯޅަ ލިބުމާއެކީގަ ވަރަށް އަވަހަށް ނަގައިދޭން ބަލާ. ދެވަނަ ފަހަރަށް މަނިކް އޭރިއާ ބޭރުން ކުރިއަށް ފޮނުވާލީ. ވަރަށް ތަނޑިމަތި ކަނާ ދިމާލުން ބޭރަށް ވަރަށް ރަނގަޅު ފޮނުވާލުމެއް. ވަރަށް ރަނގަޅު އޭނަގެ ނިންމުން ދެންމެ. ތަންކޮޅެއް ފަސޭހަ ބޯޅަ. ތަންކޮޅެއް ފަސޭހަ ބޯޅަ ގެއްލޭތަން މި ފެންނަނީ. އެއީ ޑިފެންޑިން ތާޑުގަ ހަގީގަތުގަ ކުޅުންތެރިން އެބަ ޖެހޭ ކަންނޭނގެ ވިސްނަން ވީހާވެސް ސިމްޕަލްކޮށް، އެންމެ ފަސޭހަ ބޯޅަ ކުޅެން، އެންމެ ސޭފް ބޯޅަ ކުޅެން. އޭގެ އެޑްވާންޓޭޖެއް ބަނގްލަދޭޝުން ނެގި ތަން މި ފެނިގެން މިދިޔައީ. ދެން ވަރަށް ހަމަޖެހިލާ، ވަރަށް ވަގުތު ލިބިގެން އޭނަ ބޯޅަ އެތަނުން ކުރިއަށް ފޮނުވާލި. އަދި ފުރަތަމަ ހާފުން ފަހު މިނެޓު ކުޅުން ކުރިއަށް މިދަނީ. ބަނގްލަދޭޝް ކުޅުންތެރިން ފަސޭހައިން ދެންމެ ބޯޅަ ގެއްލުނީ އައިހަމް. ބޯޅައަކީ ކުރިއަށް ސެންޓޭ މި ހުސްވަނީ އަރިމަތިން އައިހަމް ފަހަތުގަ ހުރެ ފަހަރު ބަނގްލަދޭޝް ކުޅުން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްލާ. ދެންމެ ބޯޅަ މާ ކުރިން ސެންޓޭ ދުއްވާލެވޭނެ. ރަބީ. އަނެއްކާ ތޯއިފް. ފައުލް. ތޯއިފް ފައުލް. ވަރަށް އަފްސީ މި ހާލަތުގަ 4 މިނެޓު އިތުރު ވަގުތު. މި ހާލަތުގަ އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ޕްލޭޔަރުން ބޯޅަ ހިފައިގެން އެވަރަށް ނުދުވެ، ބޯޅަ ބޭއްވުމަށްޓަކާ ޕާސް ޖަހައިގެން ވީހާ ސިމްޕަލްކޮށް ކުޅެވޭތޯ މަސައްކަތް ކުރަން. ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ ފާހަގަވޭ މި ކުރީ މެޗުގަ ވެސް އައިހަމް މާ ގިނައިން ބޯޅަ ހިފައިގެން ހުސްކޮށް ދުވާތަން. އޭގެ ބަދަލުގަ ހަމަ ހުސްކޮށް އޮންނަ ޕްލޭޔަރަށް ކުޅެ ބޯޅަ މޫވް ކުރުން ހަގީގަތުގަ މާ ރަނގަޅުވާނެ ކަންނޭނގެ. އަތުގަ އެ ބޯޅަ ގެއްލުނަ ނުދީ، އަތުގަ އެންމެ ސިމްޕަލްކޮށް ބާއްވަން އެގޮތަށް އެންމެ ސޭފްކޮށް ކުޅުން ކަންނޭނގެ މީގަ ޓީމަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ. އަދި ފުރަތަމަ ހާފުން 45 މިނެޓު ހަމަވެ އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ތެރެއިން 1 މިނެޓުގެ ކުޅުން ވެސް ހަމަވީ މި. އިއްބެ، ފާރިސް ފައުލް. ފާރިސް މިތި ފައުލް، ފައުލް ގިނަ މެޗެއް މި. ކަނާތް ފަރާތުން ހައިޝަމްގެ ނައްޓާލަން ޖައްސާލި ބޯޅަ މިފަހަރު އިބްރާހިމް ވަހީދު. އަދި ރާއްޖޭގެ ޓީމަށް މިވަގުތަށް އެންމެ ރަނގަޅު ގޮތަކީ އަވަހަށް މި ހާފު ނިންމާލުން. މި ނަތީޖާގަ. ކޯޗު އިސްތަވާ ނުރުބާނީ އަދި އޭނަގެ އެހީތެރި ގޮތުގަ ސާކިޓް. އަނެއް ޕްލޭޔަރުންނަކުން ނުނިންމޭނެ. ރެފްރީ ކަރިގަނޑު ފުންމާނީ. އެހެންވީމަ، ގޭމު ތެރޭގަ ހަގީގަތު ކޮންސެންޓްރޭޝަން ބެހެއްޓުން އެއީ ކަންނޭނގެ އެންމެ ބުއްދިވެރި ކަމަކީ. އެއީ ރެފްރީގެ އަތްމަތީގަ އޮންނާނީ އެކްސްޓްރާ ޓައިމް ކުޅުން ނޫނިޔާ ނިންމާލުމުގެ ބާރު. ރަބީ. އުމަރު. ރަބީއާ އަރިމަތި. ނާޒިމުލް. އިބްރާހިމް ހުސެން. އަބްދުﷲ އުމަރު. ރަބީއާ އޭނަ ކައިރިން އީނާޒް. ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ރަބީ ކޯނަރު ނަގައިދިނީ ބަނގްލަދޭޝްގެ ކީޕަރު ހުސެން. އައިހަމް. ބޯޅަ އެކީގަ ކުރިއަށް މި އަންނަނީ، ކުރިއަށް. ދެކުޅުންތެރިން ބީޓުކޮށްފަ އެތެރެއަށް ވަދެ އަދިވެސް ބޯޅަ އެކީ ކުރިއަށް ގޮސް ނަގާ ދެން. އަދި އަރި ފަޅި ބަދަލުކޮށްލާފަ ލޫތަށް. ވާތްފަރާތުން ލޫތު. އައިހަމް. ސެންޓޭ. އެހިސާބުން ކުރިއަށް ފޮނުވާލަން ގަސްތުކުރި ބޯޅައިގެ ބާރެއް ނެތް. ތިރިތިރިން މި ސީދާ ކީޕަރާ ދިމާލަށް. ކެޕްޓަން މަނިކް. ޝާހިދް. އިސްމާއިލް ހުސެން. އަބްދުﷲ އުމަރު. އިސްމާއިލް ހުސެން. ޝާހިދް. ރަބީ. ލޫތު ގައިގަ ޖެހިފަ ރަބީ. މަނިކް، ޝާހިދް. އިސްލާމް. ފަހަތަށް މި އަންނަނީ ބޯޅަ ހިފައިގެން އޭނަ ކައިރި ސެންޓޭ. ފަހަތަށް ޖައްސާލި ބޯޅަޔާ އެކީގަ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން މި ނިމުނީ 1-0ކުން ރާއްޖެ ކުރީގަ އޮވެގެން.